လန်ထောင်ဤစိန်ခေါ်မှုကိုမကြမီနှစ်မကူမီသူလန်စားချေရမည်။တွားလဲဒီစိတ်လာလဲဒီစိတ်ဖြစ်နေသောခွန်လွေသည်တိန်ခါရွာကဆလိုင်းကြီးထံပူစီဖန်နန်မီးရန်တွားမည်ဟုပြင်ဆင်နေသည်။တ냐ဤခရီးကိုတွားရန်အတွက်လက်နက်ကရိယာအစားအသောက်စီစဉ်နေရသည်။ဤသို့သူစီစဉ်နေသည်ကိုအမိနှင့်နှမငယ်တို့သိကငိုယိုပြီးတောင်းပန်ကြမည်ကိုသူသိသည်။ထို့ကြောင့်နှမငယ်နှင့်အမိတို့တောင်းရသွားကြချိန်တွင်သူတယောက်တည်းကြိတ်၍စီစဉ်နေခြင်းဖြစ်သည်ထိုအချိန်မှာပင်ဆလိုင်းကြီးတယောက်သူ့အိမ်ရှိလာရက်သည်အိမ်ပေါ်အိမ်အောက်အိမ်ပတ်ဝန်းကျင်ကိုအကဲခတ်ကြည့်ပြီးသူ့ကိုမြင်သည်နှင့်ဒီအိမ်ပေါ်မှာခွန်လေးဆိုတာရှိလားဟေဟုမေးလိုက်သည်ရှိပါတယ်ငါခွန်လေးပါသူမတက်ရက်၍ပြန်ပြောလိုက်အဖိုးကြီးကမော့ကြည့်ပြီးအပြုံးဆဆနဲ့ဩဟုတ်လားဟုဆိုသည်သူတခါမှမမြင်ဘူးသောအဖိုးကြီးကသူ့နာမည်ကိုခေါ်၍အိမ်ရှိလာရက်သည်ကိုခွန်လွေတန်းအော်ကြီးဖြစ်သွားသည်ထို့ကြောင့်ဟုတ်ကဲ့ဟုဒုံဒီတီပြန်ပြောလိုက်မိခြင်းဖြစ်သည်အိမ်ပေါ်တက်လာခဲ့မယ်နော်ခွန်လွေရင်ထိတ်သွားသည်သူ့အစီစဉ်ကိုတည်၍အဖအို့အမျိုးတွေကတယောက်ယောက်ကများဟန့်တားရန်ရောက်လာလေသလားအဖိုးကြီးအိမ်ပေါ်တက်လာသည်အဖိုးကြီးခြေထောက်တစ်ဖက်စားနေသည်ကိုခွန်လွေသတိပြုမိလိုက်သည်အဖိုးကြီးကဧကောင်ဆောင်ကောင်းလို့ရိုးရပတ်ချုံလာသောခြုံဆောင်ကိုခွာချလိုက်သည်သူ့ကိုယ်ပေါ်လွင်လာသောဂုံချိုးတနတ်တက်လက်ကအလိုလိုပေါ်လာသည်ခွန်လွေလန့်ကျင်သွားသည်အဖိုးကြီးတစ်ခုလုံးမှလည်းဒဏ်ရာဟောင်းတွေကပြင်းနဲ့နေသည်ဘယ်ကဘလို့အဖိုးကြီးပါလဲတောင်မင်းကြီးဆိုတာများလားတောင်အုပ်ကြီးဆိုတာများလားတောင်တောင်ပိုင်းဆိုရင်လည်းဤလိုတယောက်တည်းလာပါမလားအနည်းဆုံးရွာအုပ်ရွာကောင်းတို့မဟုတ်ဆက်လိုက်ပါဘာသာဖုံးတော်ကြီးတို့ပါလာတင်သည်ယခုမှတဦးတည်းတယောက်တည်းသို့သောဂုံချိုးတနတ်တလက်ပါလာသူမှာနည်းနည်းရတော့ဟုတ်မည်မထင်ဇန်သူလားမိတ်ဆွေလားတွေးတောเสียဖြစ်လာသည်သူတို့စီမှာရွာရွာချင်းလူလူချင်းဘိုးစင်ပေါင်းဆက်ကမသိမျက်မှုတွေရှိခဲ့ကြသည်မသိမျက်လည်းရင်တခြားလူမျိုးတွေလိုသူရှောင်ကိုရှောင်နေနေကြသည်မဟုတ်သိမျက်လည်းရင်မိတ်ဆွေမသိမျက်လည်းရင်ဇန်သူမိတ်ဆွေကနေစကားတစ်ခုအကြည့်တစ်ချက်အပြုမှုတစ်ခုနဲ့လည်းဇန်သူဖြစ်သွားကြသလိုရန်သူကလည်းစကားတခုအကြည့်တစ်ချက်အပြုမှုတစ်ခုကြောင့်မိတ်ဆွေပြန်ဖြစ်သွားကြတာလည်းရှိသည်တုံးနဲ့တူတရွာနဲ့တရွာတိုက်ခိုက်ကြလက်စားချေကြတာလည်းအစင်အလာလိုရခင်ကဖြစ်ခဲ့ဘူးသည်သူတို့စီတွင်ထိုလိုရံပွဲမျိုးတွေရှိနေတော့တိုက်ရိုက်ခိုက်ရရှိရမည်ထို့ကြောင့်တားကောင်ကိုမဖမ်းရသေးခင်ရန်သူကိုဖမ်းကျင်သည်ဆိုသောစကားပုံလည်းရှိသည်ဒီတော့ရန်သူကိုဖမ်းဖို့အတွက်တားကောင်ကိုအရင်ဖမ်းကြသည်တားကောင်ကိုဖမ်းဖို့နဲ့ရန်သူကိုဖမ်းဖို့အတွက်တိုက်ရိုက်ခိုက်ရရှိရမည်တိုက်ရိုက်ခိုက်ရရှိဖို့လေးချင်ဝင်းကတားကောင်ဖမ်းခြင်းတားကောင်တွေနဲ့ရင်ဆိုင်ရဲခြင်းတပ်ဖြတ်ရယူနိုင်ခြင်းတို့ဖြစ်သည်ရန်သူဆိုတာကလည်းဝေးဝေးမှရှိသည်မဟုတ်အစင်မသိလျင်ထုံထားသောခေါင်းပေါ်ကရောင်တုံးသည်ပင်လျင်ရန်သူဖြစ်ခြင်းဖြစ်သွားတတ်သည်ဟုလည်းသူတို့စကားပုံဆိုရရှိသည်မျက်စိကြည့်လာခြင်းတူပေမဲ့ဆန္ဒခြင်းမတူနိုင်နဲ့ဤဖိုးကြီးသည်ဘလို့ဆန္ဒနဲ့သူစီမဖိတ်ခေါ်ပဲရောက်လာနေပါလေ။ထိုင်မယ်နော်လူလေး။ဟုတ်ဟုတ်ကဲ့ထိုင်ပါဗျ။ခွန်လွေမှာမိမိအိမ်ပေါ်ရောက်လာတော့အဖိုးကြီးကိုယခုထိအကဲခတ်မရသေး။သူ့ကိုယ်ပေါ်ကဒဏ်ရာတန်ချက်ဟောင်းတွေကိုထောက်နေတော့ရှေ့ခေတ်ကမုံစိုးတယောက်လာဟုလည်းထင်မိလိုက်သည်။ခွန်လွေစိတ်ထဲတွင်ဘသူပါလဲ၊ဘာကိစ္စပါလဲဆိုသည့်အမေကချက်ချင်းပေါင်မင်းခတ်လာသည်။အဖိုးကြီးကထုံးစံအတိုင်းဧည့်သည်ထိုင်မိဖို့နားတွင်ထိုင်လိုက်တော့ခိုင်ရုံရုံနဲ့သူလဲအဖိုးကြီးနဲ့မနီးမဝေးမှာထိုင်လိုက်သည်အဖိုးကြီးသည်အိမ်ပေါ်ထရန်၌ချိတ်ဆွဲထားသောတရိတ်ဆန်များ၏ဂျိုးအဆွဲတရေခွန်ဥကောင်စသည်များကိုအကဲခတ်ကြည့်နေပြန်သည်ပြီးတော့မှပိုပြန်းမြူကြီးလားလူလေးကိုတိတ်ခတ်တင်မိတယ်ဆိုတဲ့အကောင်ဆိုတာဟုတ်ဟုတ်ပါတယ်ခင်ဗျာအေးကွတို့တောင်ပေါ်ဒေသမှာတော့အလွန်ရှားပါဖြစ်စီပဲထန်ထောင်ကပြောသွားလို့အဘဒီလားဒါပေမဲ့မြေပြတ်မှာတော့ဒီလိုအကောင်မျိုးတွေပေါ်ပါတယ်တကောင်နှစ်ကောင်မဟုတ်ဘူးဟုတ်လိုက်ကိုအဘမြင်မှုရယ်ဟုတ်ကဲ့ဒီပြိုင်းတကောင်လောက်နဲ့တော့အဘတို့တောင်ပေါ်မှာဟိတ်ခါတင်လို့မရသေးပါဘူးဒါပေမဲ့အရှာပါပြည့်စီမှုတွားလီသူထန်ထောင်ကတော့မင်းအကြောင်းတော်တော်ပြောသွားမှုတယ်အဲ့ဒါကြောင့်အဘလည်းမင်းနဲ့တပွဲတလန်းစမ်းကြည့်ချင်လို့လာတာအဘကအသက်ကြီးပြီကွယ်အခုဆိုရင်အဘအသက်80ကျော်နေပါပြီသူနဲ့တပွဲတလန်းစမ်းကြည့်ရလာသည်ဆိုတော့အဖိုးကြီးကိုခွန်လေးကြောက်တော့မကြောက်လူချင်းလုံးတက်ကြရလျင်တော့ဤအဖိုးကြီးချင်းမတန်သူလောက်ကိုခွန်လေးတစ်ချက်ကင်ပေါက်လိုက်ရုံနဲ့အသက်ထွက်သွားနိုင်သည်
ตู่ต่อตู่กูบอกสิคงจะตั้งแต่ละกูรอตู่เจ้าดีทุกจ้าอาพ่อก้างาพี่ลาตองยาก้ามุ่งสู้ผลต่อมาฮะเช่นเช่นคนเลยมาเป็นเสียเอาหน้าเนี่ยอาเมย์ได้แต่ไม่ทัดตัวดีตู่จะเข้ามาอีมุ่งสู้จอดจีผลต้องกูไม่เป็นผู้ต่อเลยได้ตัวบีบเช็ดต้องตู่เลอเสียสลายนี่มุ่งสู้แทนเราเงาหรอตู่รู้กูเจ้าเจ้าผู้ดีอีผลต้องสู้ต้องพี่ลาอยากต้องมุ่งสู้จีมา ต้องอยากจะพาเกมยาโก้ลาเช็ดต่อเซอเน่ลูบอมยาซาลูเวนนั่นเอาเกมยาซาโก้ใกล้ๆสาต้องดีต่อจามยาโก้ในเนื้อหน่อยด้วยในเช้าวันอาบิโคโจตันนันดันเล่นเนี่ยได้ขาดแดงคงดูปัตมาแดนซาคงจะแข่งกันยาดูมาอีเอโฟจิโก้หูคงเลยตีลายยาดีโอเคอาบ้าจังงาเสียสไลน์ยืนแทนเราอาคาวอมยาซาจบยาโก้ดูดูเจ้าไม่ด้วยกูจ้าอีละก้วยคู่ดอกเมียนเองอ่ะด้วยจ้าบีบอกจ้า โอเคคงเลยมาที่ที่แล้วเนี่ยอีเอฟโอจีเล่ามาอุ้มมีตัวเป็นเช่นเช่นทุกทับจะลายกางเลยมาลาหูเป็นเสกจะเช็ดยาตายตัวต่อในเช้าวันอาเป็นยาสาเขตัวตัวทับจะยืนมาเช็ดแทนทางรู้กางอยู่กูทับจะยืนพามาไม่เช่นไหนหนอเลยอีเอฟโอมึงสู้จอดจีกูตัวตั้งไล่เลยยิ่งไม่เช่นไม่ได้แต่ไหนดีตัวท้องหนาไม่ละก้วยกูเพื่อนเลยอยากที่จะลาไปเขาละ อาโพจีเปล่าไรมาต้องยังสบายดีไว้ไม่สบายอยู่ต้องเขาเตะสาวไว้เนี่ยต้องชอบเวียนยาวกูคงเลยตัวที่ยามีตัวดีตัวต่ออีโพจีดีอีโดไม่งาลาเวรแรกลาเจมมาหูเป้เส้นข้อมือจะคู่กูเจ้าลาเจมไปแล้วตัวมาหูแทนทางรถเนี่ยเนี่ยต้องเสร็จต้องเสร็จเสื้อมือต้องเสร็จผู้ตุนยาลาหูอีโพจีกูคงเลยขั้นเล่นเล่นเช่นนี้เด็ดเจอาโพจีจะกากูพามเจมจะเอาเงาแม่มาตีเป้อาโพจีมีหน้าเนี่ยอาโพจีเอเชนี่กูตาแต่ที่เนี่ยเงี้ยจีนี่มีดี อาโพจีปาร์ตแฟมมาแทนยาฮองเส้นจีตะกูกะควงเวนีดีในยอดตะพักกาเลยไม่ใช่เป็นเพื่อนละมาตะช่างเลยเจ้าหนีดีกูจะคู่ติดติดช้าๆไอ้แค่ขันจีมาคงเลยไม่มีดีอันแม่มาอีโพจีไปกะว่าเป็นท่าต่อแทนยาจีเนี่ยดูข้างอ่ะว่าวงไก่เพทาดีแทนยาดีกูหรอเอาพวกเดรมเช่นนี้คงเลยไม่มีอะไรดีตู้ตะกูลงบ่อเรนอ่ะเตี้ยเฟ่ก็อยากเชียร์ต่อยกันดูอีขั้นในท่าต่อที่สี่ยาดีกันหรอ ตะกูลงภาษาไทยดีอีดีกูคงเลยอากงเซมเป็นยังไงดีตัวก็อโพจิโก้แต่เดออจีเงี้ยจีนี่เซอโพจิก็ไม่ใช่งานอะไรจังอ่ะทุกท้องแต่ได้ทุกอย่างบางส่วนต้องชอบไปลงกูเกี่ยวกับไปรูปแบบวันเจียรีมาอาพ่อส่งเงินจีบไปลุงเอเดก็ทำเป็นทัดดาคู่กูยังก็ลุลีไปอาหาจังมีเหตุส่วนสาวกูตีเซนลูลาระอารูการ์โอบีได้ไหมที่ตั้งนักการ์โอมาอูดีบุกะ เป็นเรื่องสงบเฉยๆตีเลยลูกกบเจ้าอมละตีมาเว้ที่ตั้งนักการ์ไอส่วนนอทับไปเลยตาเจ้าเลยที่ตั้งนักยากรีก้าอาที่ตั้งนักเนบีตาของลูกกบเจ้าลาเคระไอ้ลูกตั้งนักเนจีตาของลูกกบไล่เจ้าหนีลูเลยอาหูมักสุริก้าเทมันจีจารอระอาเจ้าเลยตั้งนักมาปาเว้ยอยู่อย่างนั้นเดือนเนบีตั้งแต่ลงตาของไล่เจ้าแผ่นนอเลยไม่รู้ทันน้องจีกบเว้ยกูกังจารูมักสุริก้าตั้งมันจ่าเลยตั้งนักเนตาของเจ้าเดงเอา ตั้งนั้นมุกสูรุรังแต่ย่อใจอาณาจักรเมียนเนตถ้าเพื่อนดันหลังแซงยีเนาะอาทิตย์ตั้งนั้นกูส่งเจนเลยอาโพจีสกากูคงเลยก็ได้เป็นมาเป้าเช่นตั้งนั้นกูส่งเจนเลยตั้งนั้นกูส่งเจนเลยเมียนเนตถ้าเพื่อนดันหลังแซงยีเนาะสูเจมาคงเลยก็ดูเลยด่าแหล่นอยู่เนี่ยตู้กูได้ไข่ตู้ก็คงเลยกูตั้งนั้นเนี่ยเจมยีหูเส้นคอเจนลาหูดูไม่ไรต่อค่ะคงเลยมาพักคงตรงต่อดีทั่วเจ้าคงเลยก็ว่าเขาเปล่าอภัย อารู้สไลน์ยี่แทนเอาเงาอาพ่อกูเอ็มแดนชิจูเข้าไปเลยอาพ่อกูรู้เมียนเมียนผู้บีเม่แล้วเมย์กูจ้าผู้ชายละสไลน์ยี่แทนเอาเจ้าผู้รู้บาเบอาพ่อกูบอกว่าแต่ยังแทนจะดุยก้าวงสู้จอดจีเดียวสุระแต่ติดขันมีตาบ้าตาไปดูมาเย็นไม่ยาวเอาคงรีสกาเจ้าอาพ่อยิ้มยันหน้าก้าเจ้าหน้าดีเขาเด็กกว่าดีในเยอะดีเล่นเนี่ยที่ป้าก้าแทนยาที่มาชีเดียดีแทนยาเรียอาพ่อตั้งนั้นไม่ชีเกนองเงาเบ ยากเหตุทายาหรือเปล่าที่มาชี้ยงละเจ้าเองเนี่ยอภูจีดีไว้ไม่ก็ทายาเนี่ยดูกางอาทายามยากูคงเลยอาแหลมจ้าดีตู้ทายาหรือกูจีเวคงเลยเป็นแหลมตัวอีอาพ่อว่าไม่ก็ทายาจีก็ไม่ได้พาละอาเราไปรู้เสียอาเราเจ้าไปดูไปก็ว่าต้องจีไปไล่ด่าเลยตอนที่เอาบอกอู้เตะดูที่ไพ่มาเป็นหน้าลูกป้าก็ใช้จีเพื่อต่อละเลยอาหิวไปคงเลยจะกำมือส่งบีบีอภูจีก็ ตู้ไปกูแหลมจ้าทาบีคงยุ่งเว้นจ้าจ้าเจ้าดีแล้วมาจะไปเก่าอ่ะบ้า
อะไรกันก็อยากดังมาจะติดจะติดสาวตัวอะไรถ้าสูจะติดก็จ้าถ้าดังเจ้าเสียกันหน้าเป็นน้องอ่ะเปล่าลูเล่รอจะติดเนี่ยแต่เขาบอกไม่ส่งผู้ที่ไปกูโอเคไม่ส่งผู้ที่บ่าวอ่ะเปล่าเจ้าเสียกันสูที่กองอยู่อ่ะไอ้ไม่ได้เข้าใจด่ากูจ้าหลุมหัวผมจ้าก็ไม่ช่างหน้าดูตาลูกก็ใกล้ไปไหมเจ๊ยงวงใกล้ยี่เลยจ้าชาบาร์เลยเจ๊ยงเนี่ยเจ๊ยงสุราตีตาเลยจะติดก็อารมณ์หัวผมที่ตอนรำยี่ไรยาไปไหม เจ้าเลยบีลูกก็เจ้าช่างไก่ตาไอ้แม่เด็กเข้าใจสิเลยบีไปเรียนยังไงก็พ่อพ่อกูไอ้จะติดไก่ดวงอ่ะจังชอบจะมาหัวป่ะไอ้ดวงอ่ะงาท้องเจ้าถือจีบตัวละกูไอ้แม่งาที่จะติดไอ้ยินจะกางงาตุ้งไก่เนี่ยก็จีเงี้ยจะกางงูเที่ยงไก่สาวบุรุษคู่เลยสายาลูสายาเนี่ยงาท้องเจ้าหน้ามาล้าเช้าหนีเทน่าไปพ่อท้องเจ้าจีบุรุษรอดูเช็คจีตัวละเงี้ยไรอะไรงาตุ้งงาหอมเงี้ยลูกเกี้ยตัวบีเทนไรดับอ่ะไปห้องเลยไม่รู้ เจ้าเนี่ยมาป้องเจ้าหนีวิงาของเขาเอาเดงาจะที่เขาลูกบ่งานในตัวเนี่ยลงด้วยใจงานละมาอุตุไก่ดองานเลยตู้เลี้ยงหุ่นเนี่ยทาร์เรลกุบเชียวปีทาร์เนี่ยเลี้ยงหุ่นจะอาทุพเอาอะไรอะไรทาร์เรางานละมาจะไปกับตู้เป็นเสด็จพาตัววิเรียนอะไรเด็กก็เฮ้ยจะได้กูรอป้ายอะไรเดี๋ยวเนาะเฮ้ยไม่ยากใช่ไหมรองานก็ตู้เลี้ยงหุ่นเท่าเจ้าทุพเอาอะไรด่าลิงานละมาหุ่นนำยาลูจะได้ไปเดียวอุ้งคุยเดียวงานเคยชาดีเลย อุเรมารองานละมาอุชามาด้วยเราเป็นเจ้าสวยหาวิในจีรอเป็นเจ้าเทมาด้วยยายแต่แม่งานละมาอุวาราลุยันจะเจนีวีบางส่วนเจนด้วยในจาร์เลยตายเดลิสัญญาเจ้านาจอบีแต่ชาเจ้ายามยากุที่ไม่ยามเช่นในจารีคงเลยก็อภูจีแต่ยาดับผู้จีกูเมวีอัดด้วยเจ้านี่หนาในเดียวอยู่ในดีกูอภูจีก็เลยคงไม่จอดซะตุกูบอกว่าแต่ยาลูกจะจับบีแต่ก็จะไกลตาแต่ก็ว่าเป็ดตา แต่ก็ว่าวงไก่ด่าซาติเพชรจะคู่บีจะคู่เจ้าพี่นี่ดีคนเลยเนี่ยพี่ลาดังอ่ะมึงสู้จอจีจูสก้าส่งมาแต่ไหนไหมเจ้าหนีไรจ้าดีมานี่ว่าจูตาดีพ่อเจ้าเลยดูกูพงยาก็คนเลยจีลาดีไอจังกูถ้าไม่ทราบจะมาลุยยังเจ้าพี่จ้าดีพี่ลาดังอ่ะมึงสู้จีพงตองคนเลยจีลาเจ้ามาอยู่อย่าดอเช่าเป็นลูกยันลาเจ้าเจ้าพี่ดีดูดูอยู่อย่าดอเช่าเป็นมาแต่เนี่ยนักข่าวตองอ่ะอีดูเป็น สุขว่าไม่ไรจ้าเจ็บเช็ดดีอีเดลีมาตู้รู้อีผู้เจ็บมังเสดลีจะคู่เบียมเช็ดดีจ้าต้องเลี้ยวสู้เบาหมีเจ้าชาวไม่ไรจ้าดีมาเจ้าเสียอารมณ์เกาดีเจ้าชาวเอาไปมาลืมในเสียเอาเทพไว้สีทาดีคุยดีเลยป้าเจนพาลาเด็ดดีเจ้าเจ้าต้องเจ้าต้องอาเต็มเช็ดแต่เป็นแต่เป็นเลยจ้าเจนจ้าดีเจ้าชาวยังเท่าเจ้าเลยเส้นดูการเส้นเต็มเช็ดตาเขาดีการอ่ะมีอาจีจ้าดีจ้าดีตาเขาดีกูตายลายยิ่งขับเจ้าลงจ้าดี ลูกตาซาดีมาหกลูกเนี่ยดูปลาลาดอคุยดีกูเลยจุยยาดีจะน่ากูอ่ะเช่าเช่นแรงแต่แรงอาดีร้านเนี่ยนี่เลยเนาะสู้ตามยังปูจาดีทูดูสู้ตามยี่ปูจามีเช่นยังรอสตาริกาโรต้องเช่าอเมริกาลาจ้าเกเรกาเป็นปลาลาจ้าดีเช่นยังรอสตาริมาแต่ไปง่ะอ่ะตาสู้ปูยังเช็ดตัวแต่ไปง่ะรอแต่ร้านนี่แต่ร้านอ่ะยี่บอกตายยี่นายยี่สะดวยมุกูเช่นยังรอริกาลูกปีจ่ายอาดี สู้ปังโตเช่าอเมริกาเจ้ามาจ้าสิเช่าจ้าตามยาอารมณ์ลูลูปายาเต็มเช่จ้าต้องลีหยอกาลูเรโก้สู้จีไรจ้ายาดีอันนี้จงลูนั่นเสียต้องเดินเราอย่างมาโตเช่าเป๋อเมริกาเป๋อซาจ้ายาดีจ้าต้องลีหยอกาอาเก้ามองในยาวจ้าเรโก้สู้จีจ้าดอเลยตั้งมอยาเรมาหยาโตอาเช่เอ็งจีนั่นเสียเจดีหยอกาเนดีอาเช่ยาเรสูลีง่ายดาสีดีตู้สู้เนตุตู้สวยมีเนตุจ้าเพื่อวีนีนีจ้าดี ที่จ้าเรนตัดจีรุ่ยอูไม่ยอมจำนานเนี่ยมุกซูอูมุกซูจอจีรุ่ยกาเลยต้องเช่าเพื่อกูมาไล่จ้าองเนี่ยองเนี่ยไล่จ้าตัวเพื่อนเช่นเดิมเช่มุกซูจอจีรุ่ยกาและแต่มุกซูก็ลีรุ่ยเนี่ยต้องเช่าเพื่อกูเพื่อท่าจ้าดีตัวต่อต้องเช่าเพื่อกูอุ้งสองดูรุ่ยกาหรอมุกซูและแต่ตัวมาหกเจ้ามายามาเนี่ยไม่ใช่มุกซูลีรุ่ยกาตาอุ้งสองยาดีตัวเจ้าเลยมุกซูจอจีพอนตองอ่ะกูบอกมาเนี่ยไม่จีเนี่ยดีคงลีกูลาชาขอเจ้าเช
ที่มันจะยามีเปลี่ยนเปลี่ยนดีพี่เราต้องยากก็คือจะต้องนับไปเสียต้องเห็นคนทุกสังลงพี่พงตัวงาตัวรู้กูเป็นยาเสียคนเลยกูต้องเอาเมลัยไปเอ็ดเวลาพี่ตัวดีหัวตัวเดียวมาเช่นกูเป็นยาลงกูตัวรู้ต้องมาต้องมีเป็นมาเจ้าหนึ่งตัวดีตัวเดียวกูจะได้ยาดีเนี่ยเนี่ยนี่ก็คนเลยเอ็ดเวลาคนอยู่เลยดีอีรู้ลงพี่มุ่งสู้จุดที่เดียวดีตอนแม่มุ่งสู้เลยเต็มแล้วกูก็ยุ่งใส่มาทาร์ดตีมาหกเจ้ากูตัวเช่นตัวคนเลยมา
แต่เมื่อจีแต่เมื่อเป้าแต่เนี่ยเนี่ยด้วยคงดูสาวมูสูจอจีจะอูพิมพ์ยี่ตัวมูตาแต่กูจะขาดดอจอดตองจอลาเพย์ดีมาหอบปลาละผู้กองจ้าจีหูแต่เมื่อจีเขยโตสไลน์ยี่แทนทองส่งพาตัวที่อัดด้วยอีกูปัญญาเรียนดอชาวอเมริกาเมื่อเช็ดดีดีกูรอเรียนนี่วันนี้นี่บีดีสไลน์แทนทองตาชีเขยเลยอีลูกเป็นเนี่ยดีมาดอไลดอชาวกูเจ็บเป็นแต่เมื่อก่อนแต่เมื่อปีพิมพ์นี่มีจะคู่มูมูสูจอจีส่งพาตัวทับเจ ต่อเข้าไปกูอุ้งสาวยืนตรงมือสิชาเรนนั่นแม่จีจงหูสูดอเลยคงเลยมาเงยด้วยลูกจีรุยก้าตู้กูล้นลงเลี้ยงดาวมาไปเยี่ยจ้าดีต่อเข้าไปสุดที่มาอันนี้พี่อาทิตย์กูรอดูแลดีจ้าดีต่อเข้าอเมริกาจ้าเจ้ามาต่อเรื่องเดียวสิอเมริกาเหงากูลุยอันนี้อันเดียอันเดียมาญาติบีส่งเนื้อไปบังเต็มเป็นเต็มเหงากูหัวองค์ไทยนายใหญ่ในวีอ๋อเห็นมังทุกจ้าลีอาอเมริกาเหนือมาเจ้าอยู่ที่ไหนบี เชื่อใจอาตุมาหกลูดแต่มาใจอาแบบที่ชาลาดจ้าดีถูกต้องอาทิตย์เดียวแบบที่ลาดต้องตาของกูสายหูขอดต้องตาของพี่ท่านนายดีแรงอ่ะจู่สาวยิ้มติดแค่แผ่นสีจ้าดีตาของยี่ที่สายยี่ที่สิงเนียก็ทับจีลาบีสูดีกูรอมุสูจอดจีริกาแค่แม่ยิ้มติดแต่จ้าดีเนียเปียวตะเวนไปท่าจ้าดีตู้ต่อตอนเนี่ยตั้งใจดูมามูลูกยาอ้อยชอบแลมปีแดนดีตั้งใจตั้งใจรู้กูใช้แค่กา เป็ดเต็มเส้นตลอดทั้งเช่นตัวเองสัญญาหน้าจ้ามากลูเรียอ้อยเชิงชาวยาเป็ดแจมจีลาบีตัวเช่านี้ดูเรียนเหตุเป็นเป็นเหมือนดูแต่จ้าดีเลยสิดีตัวความอยู่มารอลูเรียด้วยอันนี้เย็บเช็ดดีเจ้ายังเทลัยพี่ลาดอไว้สูเลยด้วยมันสองลูกูแปดทากีเจ้าสูเลยเลยเช็ดด้วยดูกูใกล้ดีเจ้าสูเลยเลยเช็ดด้วยดูกูใกล้ทากีดีใส่หนูใส่ดูสูเลยเลยด้วยมันสองวิเคราะห์ตัวเด็ดดี อาสู้ตรงหางหมูว่าหวงเจดีลูเรกาญาติเป็นอ้อยไล่ลาจ้าเด็บเจ้ารอท่าเด็ดจีพี่ลาตัววังดีอาชาตัดตัวมียาลูใกล้ท้าแปดท้าวิเคราะห์ทางเกดีมะหกเสียหมาด้วยดูกูแต่เต็มเมจีลงเพื่อเหมือนใครตัวดีทูคาลูเรกาว่าหวงกูแลนให้ดูท่านให้เขาแต่หน้าปลาเลยแต่หน้าเด็บเจ้าจ้าอ่ะว่าหวงกูเป็นที่เบลลงเพื่อหนีตัวลูกูที่กาแทนอาญาชีเด็บเจ้าทูดูกูอาญาชีท้าตัว ตาของอเมริกันกูแท้หล่าใจอาตัลูบ่หวงไก่ท้าตัวลูกูเลยยาดูแท้หล่าใจอาดีทูจ้าบีเจ้ากุยยกกุยไปกงเด็ดดงเรียนดูทางแผ่นเจียงในสาเลยต่อชาวยีอเมริกันจ้าตัวนี้มาอันนี้เอ็มยาส่งนี้เช็ดดีตู้ดอลูซูลูเวเน่ต่อเดิมมาออนไลน์ให้ไล่จ้าเด็บเจ้ลูเรียมาอับจ้าจีจ้าบีวัดไปกามาไปยงจ้าไก่กามาไก่ยงหงกูจ้ามาเกยง อารมณ์เหม่ตะเพียวตะพาอายุยาวปีตุยาวจ้าตาไรไรพาจ้าดีอีหลูดอชาวอเมริกาไปไหนอับโยลูยมยาด้วยเช่นตุยจ้าชีตุยาด้วยเจียงคงยาสงยอลิ้นเชะทายาสงอับโยสงข้ามูดอชาวอเมริกาไปอับเจนไรเพลิดดีทูดอชาวอเมริกาไปอับเจนมาตุยเอคังได้ยาวตีเลยพาลาเด็ดดีทูตุยเอคังมาอีเน่ดอชาวไปด้วยตาของจีตะคังงูตั้งไหนดูตะเคดูไป ทูดูมาตุยซาลาอาซาลาอาเชตุลาสุรากูอัดวินเน่แม่มโยจายาดีทูดูกูคงพิวยันด้วยชาพิวยากาเลยเจ้าชูมองแดงเจ้าชูเข่าแดงแต่เชนสุดแดงจากเรกาอัดเต็งจุดสองนี้จ้าดีทูเชยมาดอชาวอเมริกาไปกาชาลาโตตาของจีมยากูแทนปุยเชียนโดริกาเชียนยาวลาจ้าดีทูเชียนโนมยาดีอัดเต็งสองจุดนี้จ้าโตอันยูตมีมยาย แต่ยากเก่งเขาเยอะกูแล้วอยู่ต่อไปแต่เช่นสุจ้าก้าจ้าคงจ้าเนี่ยรอบแถมยากูจู่จู่จ้าดีอารู้ดอกกูอารู้ไปเนี่ยอารู้ดองกูอารู้ไปเนี่ยอารู้ดองยาใส่จ้าเลยตีนันนี่เพื่อนอยู่เลยอารู้ยากูอารู้ยิ่งตีเนี่ยอารู้สาตรงเนี่ยอารู้หัวที่ดองนั่นเนี่ยตุยเขาอันยิ่งยากจีรีพี่เด้ซีลูยาซีนีลูยานีนายเนี่ยตากองไปเล่าจีจีอารู้นีอารู้เห็นเนี่ยอารู้เอาไหนเนี่ยสาหายา เส้นเปียงสายเจ้าแห่งจีรีอารู้เล็ดเท่ากันเนี่ยเชียงเงี้ยเนี่ยอารู้ว่าเจ้าจ้ากองปีตาจ้าแต่มันลงกูลาลาปะปะตัวไหนจ้าลาจ้าเหตุทุนยามารีแต่ยากแค่ไหนเขาเยี่ยกูเต้าจ้าไหมลาจ้าเหตุยามารีอดูดูก้าคงจ้าไหมเล่าเลยที่รูปเจ้าไหมแต่แค่กูชงจีเลยดูดูรีอารมณ์อายากูกูยินได้ไหมดูดูรีอารมณ์อายากูเอาไหนเนี่ยเฮ้ ทูดูจู่ๆก็คงจะยาต่อเช้าไปกับเจ้าลาดูยาอีเจ้าจุ่มมือแดงเจ้าจุ่มเข่าแดงอ้อให้จงวาดแต่ยาเนี่ยอดู
Julie, Ta, Nan, Lena Drigo, Gaimya Wiyami, Swa Wema, Jodu Nizado, Mildaminana, Yala Tadi. Eate Maro, Aburiga, Oyinko Nizabi. Kaye Urigo, Balaine Tesai, Atin Sautu Nizado, Dui Kaye Ugo, Niduga, Uzo La Yudamigo, Santa Kong Kong, Santa Pupo Ne. Do Kaye Ugo, Isin Uzo La Yudamma, Dugo Tinne Dupjeta, Maziabe Maludo. อีกวันที่ดอชาวอเมริกาเว็บเช็ดตัวเช็ดตัวชาวเว็บเช็ดตัวใจดูรู้ดูกูดูอัดที่เป็นนั่งลงนอนสูบจุ๊บไปเลยเช็ดเลยดีดูดอชาวอเมริกาเว็บเนี่ยสายไอ้เว็บมาโรจีส่งท้ากังกูพัฒนาอุตส่งทุนเนปที่แค่ไหนดูกะท้ากังกูเอาไหนแค่ดีตัดเช่ข้าได้เลยกูพัฒนาอุตส่งสาสูบีแค่หน้ากูเพื่อนไรยาดีแค่นี้ดีพี่ลาดาวยาเป้ดอชาวไปไรตัวโตคนเรียกกูตัดที่ยาตัวรู้ ในตัวพิพิธภัณฑ์กูปองยามุโตจิสไลน์ทันทองกูเลยแต่ที่ยานี่ดีสไลน์ทันทองน่าชื่อเลยนี่เสียงลงในตาโตชาวเวอเมริกาเว็บสไลน์ทันทองก็อินเนเลอุซองเย่ลบเบียนีสไลน์ทันทองก็ยังคู่อดีตแต่ชื่อเทียนชาชื่อเนเลยอินเนโตชาวอเมริกาเว็บเอเจฟ้าคนรีดีดูอีแต่ยากเห็นเขาเย่บูกูอุซองอยู่ตอนนี้เชื่อเชื่อหลอมยังว่าสองเนี่ยแค่นี้กูจีมีแค่นี้อีเอ็มจงชงยามยากู ดูกะจีจีนั่นแหละแค่อยู่นี่แค่นี้อีเขาอีชูชูกูเต่าบีแค่นี้อีเขาอีโชว์จังกางจังตัวชิจูบีเลยมีมีมีว่ากะอุ้งสองอีเลือดจ้าโตโตชาวเวรเวคนรวยเขาเลยปูบีเอสวันจ้าไหนเลยมีดูต้าห้องจีตะกางงูตะลาไหนแค่เลยมีดูกูลงบีเอฟเจอาลงกะอดีตแม่จูจามีสายไปเลือดโตอาคามาเลยดูเนี่ยแค่นี้ดูกะด้วยกาจามีสายไปด้วยด้วยกาจามเลย อาลงกาเรียนนี่ดูกูเช็ดตัวเอฟเจตีจามยิงจามยิงฟาเดลเลตเชงกูตัวซ่าสูงยิ่งตัวเอตันดีโดดตองดูกูเฮงพอลาอองพองเป็นขัดตามยิ่งโดดตองดูกาเป็ดเดียร์ลาโตตัวเอตันกูเรียนนี่เดินยาลงจ้าเดียมยิ่งเจ้ากูไม่มีอะไรเลยโดดตองอเมริกาเว็บเช็ดเอฟเจเรียนนี่ดีคนเรียนอีควาเดลเลตเชงนั่งกูเป็นจ้ายาบ่าวงยิ่งลองพี่ลาตองยังอาเจียนลาโตอาคาเรียนนี่เดินยาเก่งเขาเยอะกู ดูอุ้งทรงชิวมาตาบามีลาอีโต้สูสีแค่นี้ก็รอดูรูปเจ้าลาบูสร้างเดี๋ยวนี้อาเปียวมี